అసోసియేషన్ ఆధ్వర్యంలో మన డాక్టర్ గంటా నరేందర్ గారి ఆధ్వర్యంలో మరి మస్తు కార్యక్రమాలు రెవెన్యూ పరంగా జరుగుతూ ఉన్నాయి. అట్లాగే స్వచ్ఛ భారత్ దిశగా మన గతంలో ఎన్నడూ లేని రీతిగా మన జగిత్యాల జిల్లాను శ్రీగంధమయంగా చేస్తున్నందుకు మరి అందరు మా తెలంగాణ రెవెన్యూ సంఘాన్ని కాక అన్ని సంఘాలు కూడా మన ఆర్డీఓ గారికి ఘనంగా వారికి అభినందనలు తెలుపుతూ ఉన్నాయి. మరి అట్లాగే మా రెవెన్యూ ఉద్యోగులను కూడా మరి కష్టించి పనిచేసి నిరంతరం కృషి చేసి గతంలో కూడా మన ఇటీవల మన భూ ప్రక్షాళనలో కూడా మన రాష్ట్రంలో నెంబర్ వన్ సాధించినాం. మా జిల్లా కలెక్టర్ శరత్ గారి ఆధ్వర్యంలో మరి ఆ స్వచ్ఛ భారత్లో కూడా జాతీయ అవార్డు సాధించినాం. మా గంటా నరేందర్ గారి ఆర్డీఓ గారి ఆధ్వర్యంలో మరెన్నో కార్యక్రమాలు ఫలప్రదం చేస్తూ మరి ఇంకా మరింత కృషి చేస్తామని తెలంగాణ రెవెన్యూ ఉద్యోగుల సర్వీసుల సంఘం జిల్లా పక్షాన మరి తెలుపుతూ మరి అందరికీ పేరు పేరున మరొక్కసారి శుభాకాంక్షలు తెలుపుతాం. ఈరోజు 73వ స్వాతంత్ర దినోత్సవాన్ని పురస్కరించుకొని మొట్టమొదటిగా మా రెవెన్యూ భవనం, మా రెవెన్యూ మిత్రులు మరియు వివిధ రకాల ఉద్యోగ సంఘాల నాయకులు, పెన్షనర్స్ నాయకులు, పట్టణ ప్రముఖులు, అందరి చిన్నపిల్లలు అందరి సమక్షంలో ఈరోజు నా నివాస ప్రాంగణంలో జాతీయ పతాక ఆవిష్కరణ చేయడం అనేది నిజంగా ఒక భారతీయుడిగా గర్విస్తున్నాను. నాకు నేను ఈ కార్యక్రమానికి విచ్చేసి మన సంఘీ భావాన్ని ముఖ్యంగా రెవెన్యూ ఉద్యోగుల, టీఎన్జిఓల, వివిధ సంఘాల నాయకుల రకాలటువంటి సంఘాల యొక్క సంఘీ భావాన్ని తెలియజేస్తూ ఈ ఉద్యోగుల యొక్క ఐక్యతను చాటడంలో ఏ చిన్న అవకాశం వచ్చినా దాన్ని ఘనంగా ఉపయోగించుకునే మా హరియాశోక్ గారికి మరియు వివిధ సంఘ నాయకులందరికీ మరియు పూర్వ ప్రముఖులకు ఈ 73వ స్వాతంత్ర దినోత్సవ శుభాకాంక్షలు తెలియజేస్తూ ప్రెస్ మిత్రులు కూడా ప్రత్యేకంగా మరో ఈ 73 నుంచి 74వ స్వాతంత్ర దినోత్సవం వరకు కూడా 72 నుంచి 73వ స్వాతంత్ర దినోత్సవం వరకు మనం ఎట్లయితే సంఘీభావంతో కలిసి పనిచేసామో అంతకంటే ఇంకా మనందరం కూడా కలిసి పనిచేయాల్సిన అవకాశం ఉంది. మీ అందరి సహకారంతోనే 2.5 సంవత్సరాలుగా జగిత్యాల్లో వివిధ కార్యక్రమాల్లో కలెక్టర్ గారి యొక్క డైరెక్షన్లో మీ అందరి సహకారంతో 2.5 సంవత్సరాలు దిగ్విజయంగా పూర్తి చేసుకున్నందుకు మీ అందరికీ పేరు పేరున ఈ సందర్భంగా ధన్యవాదాలు తెలియజేస్తూ అందరూ కూడా కిల్లాకి వచ్చి మన జగిత్యాల జిల్లాలో జరుగుతున్నటువంటి ఘనమైన స్వాతంత్ర వేడుకల్ని వీక్షించాల్సిందిగా